오늘도 깊어진 가을을 만끽하기 참 좋았습니다. 일교차도 날이 갈수록 심해지고 있죠. 아침, 저녁은 쌀쌀함이 감돌지만 한낮에는 따뜻합니다. 내일도 서울 아침 기온 14도, 한낮 기온은 26도까지 오르겠습니다. 아침과 낮의 기온 차가 10도 이상 벌어지겠습니다. 건강 관리 잘해주시기 바랍니다. 오늘 종일 쾌청한 하늘이 함께했는데요. 내일도 우리나라 고기압의 영향을 받다가 점차 그 가장자리에 들겠습니다. 전국적으로 맑다가 점차 구름량이 많아지겠습니다. 또 대기도 갈수록 메말라가고 있습니다. 강원 동해안으로는 여전히 건조특보가 발효 중입니다. 불실 관리 잘해주셔야겠고요. 또 강원 산간에는 내일 아침 서리가 내리는 곳이 있어 농작물 피해 없도록 주의하셔야겠습니다. 내일 아침 전국적으로 7도에서 17도의 분포를 보이겠습니다. 서울 14도, 청주 12도, 대전 11도, 대구 12도로 시작하겠고요. 낮에는 따스한 가을볕이 내리쬐면서 기온이 껑충 오릅니다. 서울 낮 기온 26도, 청주, 대전, 대구 26도로 예상됩니다. 다만 토요일에는 전국 대부분 지방이 비가 오겠고요. 비가 그친 뒤에는 기온이 크게 떨어지면서 부쩍 쌀쌀해질 전망입니다. 날씨정보였습니다. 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 감사합니다.